హలో అండి, అందరికీ నమస్కారం. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా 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 బాగున్నాను. మీరందరూ కూడా చాలా చాలా బాగుండాలని కోరుకుంటున్నాను. మనసు ఆనందంగా ఉంటే తను ఆరోగ్యంగా ఉంటుంది. వెల్కమ్ టు జానూస్ నేచర్. నేను మీ ఝాన్సీ. సో ఫ్రెండ్స్, రైతు నేస్తం అవార్డు వచ్చింది ఫ్రెండ్స్. మీకు ప్రీవియస్ వీడియోస్లో చూపించాను కదా. సో ఈరోజు వీడియో అయితే ఈ అవార్డు కోసం. సో ఇంకెందుకు లేటు, వీడియోలోకి వెళ్ళిపోదామా మరి. సో ఇప్పుడైతే మనకి రైతు నేస్తం అవార్డు వచ్చింది కదా. సో తీసుకోవడానికని విజయవాడ దగ్గర ఆత్మకూరుకి వెళ్తున్నాం. సో జర్నీలో ఏవైనా మెమరబుల్గా అనిపిస్తే కనుక చిన్న చిన్న క్లిప్స్ నేను తీసి యాడ్ చేస్తూ ఉంటాను. నాతో పాటు మీరందరూ కూడా చూసి ఎంజాయ్ చేస్తారని అనుకుంటున్నాను. పెట్టేస్తున్నాను. మా వాళ్ళందరూ బ్యాక్ సైడ్ ఉన్నారు. సో ఒకసారి అందరూ కూడా హాయ్ చెప్పేస్తారు. ఓకే, ఇప్పుడైతే నేను మీకు బ్యాక్ క్యామ్ పెట్టేసి చూపిస్తాను. చూసేసేయండి. సో ఫ్రెండ్స్, రైతు నేస్తం అవార్డు మనకి అక్టోబర్ 14న వచ్చిందండి, 2023. కృష్ణా జిల్లా ఆత్కూరులో స్వర్ణభారతి ట్రస్ట్లో మనం ఈ అవార్డు అనేది అందుకున్నాము. మన పూర్వ ఉపరాష్ట్రపతి ముప్పవరపు వెంకయ్య నాయుడు గారి చేతుల మీదుగా ఈ అవార్డు అనేది తీసుకోవడం నాకు చాలా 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 ఆనందాన్ని ఇచ్చింది. సో ఇప్పుడు మనం కొవ్వూరు టోల్ ప్లాజా దగ్గర ఉన్నాం. అంటే రాజమండ్రి కడియం నర్సరీస్కి వెళ్ళే దారిలో ఉన్నాం. ముప్పవరపు ఫౌండేషన్ అండ్ రైతు నేస్తం వాళ్ళు ఈ త్రూగా ఇచ్చారు ఇది అవార్డు. నాకు చాలా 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 హ్యాపీగా అనిపించింది. సో నా స్పెషల్ థ్యాంక్స్ అందరికీ కూడాను. అండ్ రైతు నేస్తం ఎడిటర్ ఎడ్లపల్లి వెంకటేశ్వరరావు గారికి నా హృదయపూర్వక కృతజ్ఞతలు నేను తెలియజేసుకుంటున్నాను. సో ఎంతో ప్రెస్టీజియస్ అవార్డు అనే నేనైతే చెప్తాను. నాకైతే అసలు మాటలు రావట్లేదండి, ఎలా ఎక్స్ప్లెయిన్ చేయాలి, ఏం చేయాలి అనేది అసలు మాటలు అనేవి రావట్లేదు. అంత ఆనందంగా ఉంది. వెంకయ్య నాయుడు గారు సభా ప్రాంగణంలోకి వచ్చేసారు. అలాగే ఆర్గానిక్ స్టాల్స్ అనేవి పెట్టారు కదా, అవన్నీ క్లియర్ కట్గా 1 by 1 అబ్జర్వ్ చేశారు. ఇప్పుడైతే కోలాటం జరుగుతుంది, కోలాటాన్ని వీక్షిస్తున్నారు. సో ఫ్రెండ్స్ చూడండి, ప్రశంసా పత్రం రియలీ చాలా హ్యాపీగా ఉంది. చూసారు కదా, ముప్పవరపు ఫౌండేషన్ అండ్ రైతు నేస్తం.
చదువుతూ ఉంటే ఎంత హ్యాపీగా అనిపించింది అంటే, ఇక్కడ ఫోటో ఒకటి వచ్చింది నాది, చాలా బాగుంది. అసలు మాటలు రావట్లేదు అనమాట. ఈ పేరు ఉంది చూసారు, ఈ పేరుని చూసి నేను చాలా చాలా హ్యాపీగా ఫీల్ అయ్యాను. సో ఇందులో 2 స్పెషల్ అవార్డ్స్ ఉన్నాయి ఫ్రెండ్స్. ఇందులో జీవిత సాఫల్య పురస్కారం డక్కన్ డెవలప్మెంట్ సొసైటీకి వచ్చింది. కృషిరత్న బిరుదు మన ఆకాష్ చౌరస్య గారికి వచ్చింది. సో స్టేజ్ పైకి వెళ్తున్నప్పుడు నా భావన అనేది నేను మాటల్లో వ్యక్తపరచలేను. సో చాలా ప్రౌడ్గా ఉంది. మీరు ఎలా టెర్రస్ గార్డెన్ చేస్తున్నారు, ఏం చేస్తున్నారు అని చెప్పేసి వెంకయ్య నాయుడు గారు అడగటం అనేది చాలా చాలా గొప్పగా అనిపించింది నాకు. అంత బిజీ టైంలో కూడా ఇట్ ఈస్ వాట్ అనేది మాట్లాడటం చాలా ఆనందంగా అనిపించింది. అవార్డు తీసుకునేటప్పుడు నాకే తెలియకుండా నా కళ్ళల్లో నుంచి ఆనంద బాష్పాలు అంటారో ఏమంటారో నేను మాటల్లో అయితే చెప్పలేను. అండ్ ఈ స్పెషల్ అవార్డ్సే కాకుండా ఇందులో 3 విభాగాలుగా విభజించారు. రైతు విభాగం అండ్ విస్తరణ విభాగం, శాస్త్రవేత్తల విభాగం. మనకైతే రైతు విభాగంలో వచ్చింది. టెర్రస్ గార్డెన్ బాగా ఇంప్రూవ్ చేస్తామని చెప్పేసి నాకైతే చాలా చాలా హ్యాపీగా అనిపించింది. సో ఒక్కసారి ఇవన్నీ కూడా చూసేసేయండి. నా పేరు ఈ అవార్డులో చూసుకోవడం అనేది నాకు చాలా గర్వంగా ఉంది. అండ్ మన వెంకయ్య నాయుడు గారి చేతుల మీదుగా అందుకోవడం ఇంకా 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 హ్యాపీగా ఉంది. నేనైతే చాలా బ్లెస్డ్ అని అనుకుంటున్నాను. సో నా ఫోటోతో వచ్చింది. ఇప్పుడు మెమెంటోలోకి వచ్చేస్తాం. సో చూడండి అసలు ఎంత బాగుందంటే, ఇది పట్టుకుంటుంటే ఏదో వైబ్రేషన్స్ వస్తున్నాయి, ఆ పాజిటివ్ వైబ్స్ అనేవి ఇవవుతున్నాయి. సో చూసారు కదా, పద్మశ్రీ డాక్టర్ ఐవి సుబ్బారావు గారు రైతునేస్తం పురస్కారం. చాలా హ్యాపీగా ఉంది. ఆ ఫోటో శ్రీమతి బంగారు ఝాన్సీ రాణి, మధురవాడ, విశాఖపట్నం. ఈరోజు మనం నివాళులు ఎదుర్కోవాల్సిన మొదట మహామనిషి, వ్యవసాయ రంగంలో విప్లవాత్మక మార్పులు తెచ్చి హరిత విప్లవానికి నాంది కలిగిన వ్యవసాయ పితామహుని తప్పుదగిన శ్రీ స్వామినాథన్ గారి అవార్డు తీసుకున్నాక నాతో పాటు ఉండే శాస్త్రవేత్తలు, విస్తరణ విభాగం, రైతులు అందరం కూడా గ్రూప్ ఫోటో అనేది తీసుకున్నాము. సో అవార్డు తీసుకోవడానికి వెళ్ళేటప్పుడు మన ఆర్గానిక్ స్టాల్స్ అనేవన్నీ ఏర్పాటు చేశారు. రైతులకు సంబంధించి ఎక్విప్మెంట్స్ అన్నీ కూడా, అండ్ ఆర్గానిక్ ఫర్టిలైజర్స్, ఆర్గానిక్ మెథడ్స్ అన్నీ కూడా ఉన్నాయి అందులో ఆ స్టాల్స్లో. అండ్ వెంకయ్య నాయుడు గారు మాట్లాడినప్పుడు ఒక పాజిటివ్ వైబ్స్ అనేవి, ఆ ఫీలింగ్ అనేది నేను మాటల్లో చెప్పలేనమాట. అంత చక్కగా ఆ క్లిప్ అనేది నేను కొంచెం మిస్ అయ్యాను వీడియోలో. సో అంత పాజిటివ్ వైబ్స్ అనేవి వచ్చాయి. నాకు ఈ అవార్డు వచ్చినందుకు నాకు చాలా హ్యాపీగా ఉంది. అండ్ ముప్పవరపు ఫౌండేషన్ అండ్ రైతునేస్తం ఫౌండేషన్ వాళ్ళకి నాకు చాలా చాలా థ్యాంక్స్ చెప్తున్నాను. నన్ను సపోర్ట్ చేయడానికి నా ఫ్యామిలీ మెంబర్స్ అంతా కూడా వచ్చారు. నెక్స్ట్ డే నవరాత్రి స్టార్టింగ్ కాబట్టి అత్తయ్య వాళ్ళు రాలేదు. సో నా ఫ్యామిలీ మెంబర్స్తో దిగిన ఫొటోస్ అనేవి నేను మీకు ఇప్పుడు చూపిస్తున్నాను. సో నాకు ఈ అవార్డు వచ్చినందుకు నాకెంత ఆనందంగా ఉందో మీకు కూడా అంత ఆనందంగా ఉందని నాకు తెలుసు. ఎందుకంటే బికాజ్ ఆఫ్ యూ అని చెప్పాలి నేనైతే. సో నా సబ్స్క్రైబర్స్ అందరికీ నా హృదయపూర్వక కృతజ్ఞతలు తెలియజేసుకుంటున్నాను. సో ఇది ఫ్రెండ్స్ ఈరోజు వీడియో. నా వీడియో కనుక నచ్చినట్టుంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఐ హోప్ ఈ వీడియో మీరందరూ చూసి ఎంజాయ్ చేస్తారు.
నన్ను ఇలాగే బ్లెస్ చేసి ముందుకు తీసుకెళ్తారని మనస్ఫూర్తిగా కోరుకుంటున్నాను. సర్వేజన సుఖినో భవంతు. బాయ్ ఫ్రెండ్స్.